আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মর পক্ষ থেকে আপনাদের স্বাগত জানাই। আর আলহামদুলিল্লাহ, আজকে নতুন একটা ভিডিও শুরু করছি। আজকে আপনারারে দেখাইমু যে আমার কবুতরর বাইচ্চাগুলা, যে বাইচ্চাগুলারে রইদো বার করছি, রইদ খাওয়াইবার লাগি একটু, কারণ এখন খুব ঠান্ডা বাংলাদেশো, যে কারণে রইদর মাঝে কত সময় বার করিয়া রাখা লাগে বাইচ্চাগুলারে। তো রইদো বার করলাম, যেলা মনে করলাম আপনারারে একটা ভিডিও করিয়া দেখাইলাই। আর আপনার যদি কেউর বাইচ্চা লাগে বা কবুতর লাগে, এখানো বাইচ্চাও নিতা পারবা চাইলে, অথবা যদি কেউ চাইন যে অ্যাডাল্ট কবুতর নিতা, ডিম বাইচ্চা করে, মানে রানিং কবুতর নিতা, আমার লগে যোগাযোগ করবা, ইনশাল্লাহ আমি দিতে পারবো। সব ধরনর বাইচ্চা আছে। 25 ডে বাদে যেগুলা বাইচ্চা আছে, এগুলা আমরা বিশেষ করি সেল করি, কারণ এর আগে বাইচ্চাইন্তে মা বাপর লগে থাকে, খানি হিকতে হয়, কুট্টা খাওয়া বাদে বাইচ্চাগুলা দিতে হয়। আর কুট্টা খাওয়া না হিকলে আপনারা নিয়া এগুনতরে ফালতা পারতা নায়, বাইচ্চাগুলা বাঁচাইতেও পারতা নায়। তো কুট্টা খাওয়া না হিকলে আপনারা বাইচ্চাগুলা নিয়া বাঁচাইতে পারতা নায়, এর লাগি 25 ডে বাদে আমরা কিতা করি। তো কেউ যদি মনে চাইন যে আমরার গেছে বুকিং দিয়া থইতা যে আমরা 20টা বাইচ্চা নিতাম বা 50টা বাইচ্চা নিতাম, আমরা ইমো লইও রাখতে পারমু বুকিং। বাদে আমরা বাইচ্চাগুলা 20 দিন, 25 দিন, 25 দিন প্লাস অইলে আমরা আপনারে আস্তে আস্তে দিলাম। আর চাইন যদি একলগে নিতা, তে আইয়া দেখিয়া নিতা পারবা, রানিং নিতে চাইলে আইয়া রানিংগুলো নিতা পারবা। ছোটো বাইচ্চা কেউ যদি খাইবার লাগি নিতা চাইন, তে এগুলো নিতা পারবা। 10 দিন প্লাস যেগুলা বাইচ্চা মানষে খাইবার লাগি নেয়, যেমন ও সাইজর বাইচ্চাগুলা, ও যে ব্ল্যাক একটা দেখরা, ও সাইজর বাইচ্চাগুলা মানষে নেয় খাইবার লাগি। ইটার মাঝে কিন্তু খুব প্রোটিন খুব বেশি, তা বাইচ্চা বেশিরভাগও মানষে নেয় খাওয়ার লাগি। তো আপনারা চাইলে নিয়া খাইতেও পারবা, কোনো অসুবিধা নাই। তো আলহামদুলিল্লাহ, আমরা এখনো সকলটি বার করছি না বাইচ্চা আজকে, অর্ধেক বাইচ্চা বার করছি, কারণ ছোটো সাইজর বাইচ্চা যেগুলা, এগুলা বার করি না। ধরো 3 দিনর, 5 দিনর, 7 দিনর বাইচ্চা যেগুলা, এগুলা বার করি না। এর থেকে বড় একটু যে সাইজ, ওগুলা বার করি। কারণ এগুলা ঠান্ডা খুব বেশি লাগি যায়। হিটার লাগাইছি ঘরর মাঝে, লাইট লাগাইছি সাতটা, এরপরেও ঠান্ডা তো কন্ট্রোল করতে পারাম না। শুধু টিনর ঘরো নানি, টাফ অই যায় বাইচ্চা বাঁচানি। তা কবুতরর লাগি কিতা অইতো, পাখার ঘর অইতো, তখন গিয়া অয় কিতা আপনার, গরম করলে গরমটা থাকে। আর মেইন সমস্যা যে আমরা গরম যে করি ঘররে, গরমটা থাকে না, ঘর ঠান্ডা অই যায়, টিনর ঘর তো। আর চতুর্দিকে খোলা, খোলাও নাই, ঘর খুব তাড়াতাড়ি ঠান্ডা অই যায়, যে কারণে বাইচ্চা বেশিরভাগ মারা যায়। তো আলহামদুলিল্লাহ, এই কিস্তি আমরার অনেক কবুতর বাইচ্চা বাঁচছে ইনশাল্লাহ। দোয়া করবা সকলে। আপনারা যার যে সময় লাগে আমরারে কইবা, ফোন করতা পারবা আমার গেছে, অথবা আমার মেসেঞ্জারও, হাসান কবুতর ফার্মর মেসেঞ্জারো গিয়া ইনবক্স করতা পারবা, অথবা আমরা যে পোস্ট করি, হাসান কবুতর ফার্ম আমার কিতা আছে, ফেসবুক কিতা আছে, পেজও আছে, ফেসবুক কিতাও আছে, অ্যাকাউন্টও আছে। তো চাইলে আপনারা হাসান কবুতর ফার্ম অ্যাকাউন্টো গিয়া আপনারা যেগুলা আমরা ভিডিও দিমু, ওগুলা মাঝে কমেন্ট করিও কইতা পারবা। ফোন নম্বর আমার দেওয়া থাকবো, আমার লগে আপনারা হোয়াটসঅ্যাপ অথবা ইমোতে যোগাযোগ করতা পারবা। আর ফ্যান্সি কবুতর আমার গেছে আছে, নতুন আইছে। ফ্যান্সি কবুতর বাইচ্চাগুলা যে সময় উঠবো আপনারারে দেখাইমু ইনশাল্লাহ, নতুন আনছি এগুলা আমরা। তো ফ্যান্সি কবুতর চাইলেও নিতা পারবা, এই মুহূর্তে নিতা পারতা না, আরও কয়েকদিন পরে যে সময় বাইচ্চা উচ্চা ফুটা আরম্ভ অইবো তখন নিতা পারবা। আর like, comment, share করবা। লাইক যদি না করেন, কমেন্ট না করেন, শেয়ার না করলে যেমন ভিডিও বানাইতে উৎসাহিত হয় না, বুঝছেন নি? এই যে মুরুগ দেখলা, এই মুরুগগুলো আমার, মুরুগ ছাড়িয়া দিলাইছি আজকে তনে। সকলটি মুরুগ যে বারে থাকবো। বারে থাকলে কিন্তু আইটে আইটে খাইলো, ঘাস টাস খাইলো, বাক্কা খানির খুব কিতা হয়, ফায়দা হয়, এর লাগি বারে দিছি ছাড়িয়া। ইনশাল্লাহ আপনারারে কন্টিনিউ দেখাইমু। আমরা দেখতে থাকবা, যদি বড় কবুতরর কিতা দেখতে চান আপনারা, অন্যান্য ভিডিও আছে, আরও ছাড়া আছে আমার চ্যানেলর মাঝে। ইউটিউবর চ্যানেলর নাম অইলো গিয়া আমরা সিলেটি ব্লগার, আর ফেসবুকও অইলো গিয়া হাসান কবুতর ফার্ম। আপনারা হাসান কবুতর ফার্মো গিয়া আপনারা ইনবক্স করইন বা কিতা করইন যে হুসাইন খতার বা পেজও গিয়া চাইবা পারবা। আর আলহামদুলিল্লাহ আমরা সব বাইচ্চা অথবা সব কবুতর সুস্থ আছে, 100% সুস্থ, কুনু কবুতর অসুস্থ নাই। আপনারা নিলে কুনু ক্ষতি অইতো নায়। অনেক ফার্মর মাঝে অনেক অসুখ বিসুখ থাকে, তো বাচ্চা নিলে অথবা কবুতর নিলে মানুষ, নিজর ফার্ম আরও নষ্ট হয়। তো আলহামদুলিল্লাহ, আমরার কবুতর ফার্মো কুনু কবুতর কিতা নাই, অসুস্থ নাই। তো আপনারা দেখতে থাকুক্কা ইনশাল্লাহ। সুমন মিয়া কন্টিনিউ দেখাইলে এর মাঝে আমরা খানি, ইতার কবুতর ফালতে অইলে যেলা বুঝা যায় ইমলা নায়, অনেক কষ্ট আছে। বুঝা যায় কবুতরে খানি চাইরটা দিলাইলে বড় অইগেলে ইমলা নায়, বাচ্চারে মা বাপে খাবাইয়া বড় করিলে ইমলা নায়। ফালতে অইলে হার্ড আছে, অনেক কবুতরে আছে তার বাচ্চারে খাবায় না, নিজে নিজে খাবানি লাগে ইগুলারে। সিলিং দিয়া, আপনার সুজি খিতা করিয়া, ও গরম করিয়া, একটু তিকি করিয়া আর সিরিজ দিয়া খাবানি লাগে। এরপরে খানি যেগুলা কবুতরে খাবানি, এগুলা ধইয়া বাড়াড়ি ক্লিন করিয়া খাবানি লাগে। ইনশাল্লাহ নেক্সট ভিডিওর ইতা সম্বন্ধে আমরা একটু কইমু আপনারারে, কিলা খানি ধই, কিলা কিতা করি। এখন বিদায় নিলাম। আসসালামু আলাইকুম।